เวลาอันเฮาไหว้พระนี่ พุทธัง ธัมมัง สังฆัง แม้กระทั่งเฮาไหว้หมู่พระภิกษุสงฆ์นำกันนี่ ข้าพเจ้าขอความนอบน้อมจงถึงแด่หมู่เหล่าภิกษุสงฆ์ทั้งหลาย มีสามเณรเป็นที่สุด แต่ว่าเฮาสิเว้า เฮาสิกล่าว เฮาสิด่านี่ เฮาสิเอาโดยรายบุคคล อันนี้ควร อันนี้ไม่ควร นี่ต่างหากเด้อ นี่แหละจะพูดถึงเรื่องเคารพ เคารพขนาดนั้น คำนี้เป็นธรรมเจดีย์มาตลอด เป็นสัจธรรมที่บ่ตายมาตลอด แต่บอกไว้ อย่าหาเฮ็ด เป็นหยังจังยกตนแล้วก็ด้อยค่าคนอื่น แล้วคิดว่าตัวเองเฮ็ดถูกติ ถ้าตราบใดยังติดในสิ่งเหล่านั้นอยู่ ก็แสดงว่ามันบ่ทันพ้นดอก ฟังดีๆ เด้อ หมอนั่นบ่ทันพ้นดอก ถ้าผู้ใดเข้าใจข้อความนี้ บ่ทันบรรลุหยัง เฮาเบิ่งได้เลย มาเบิ่งโลด เบิ่งวาระกิจใส่กันโลดว่า เฮาเอาของตัวนี้เด้ เฮาบ่เอาในหนังสือ